네, 안녕하세요. 남들입니다. 네. 지금 저 할 것은 이거, 지금, 여기 안에 주제들이거든요. 주제로 집짓기인데요. 약간 이상한 것도 몇 개 들어있을 겁니다. 깔깔깔깔. 네. 더 소개하셔야 되지 않을까요? 아, 예. 여기분은 원장님 키키키고요. 이 사람 유튜브도 구독해주세요. 네, 아유, 뭐 또. 네, 그러면 여기 한번 주제를 뽑아보도록 할 건데, 뭐 하시는 거죠? 안녕하세요. 오늘이었습니다. 레몬남들이 이제 망할 거라고 뉴스가 떴습니다. 농담이고요. 아이, 빡치지 마시고. 자, 그럼 주제 먼저 뽑아보도록 하죠. 자, 제발. 제발, 그 생각 안 나와도 된다, 제발. 오케이, 제발. 자, 나왔고. 네, 보지 마세요. 아직 보지 마세요. 아직 안 봤어, 아직 안 봤어요. 저도 고맙습니다. 아, 제발. 아, 하나, 둘, 셋. 하나, 둘, 셋. 야, 망했다. 설아, 그겁니까? 아, 망했어. 아, 너무 싫어, 진짜. 아, 그리고 이거 주제는 가릴 겁니다. 주제 가릴 거예요. 주제는 마지막에 공개할 겁니다. 그리고 망했어. 그리고 건축은 저희가 다 하고 나서 할 겁니다. 다 하고 나서 공개하겠습니다. 자, 멈추고 건축 다 하고 봅시다. 네, 일단 건축은 다 했고요. 어떻게 말하세요? 일로 오세요, 가세요. 그리고. 네, 일단 건축은 다 했고요. 이제 인테리어 할 건데요. 인테리어 할 재료는 다 꺼내놨고요. 일단은 네. 그러면 가시죠 이제. 인테리어 출발할까요? 네, 출발하시죠. 알겠습니다. 이거. 오. 그냥 이게 제가 지금 건물이고요. 네. 네, 그럼 이제 인테리어 시작합니다. 이런 것도 한 번씩 딱 들어주고. 완벽하다. 깨지는 소리를 나니? 됐다. 좋아요. 좋아. 괜찮아. 좋아. 오케이, 이렇게 해서 하면 완벽하지. 이 정도면 비슷하려나? 이제는 인테리어를 시작해볼까? 인테리어 하고 있었다면서요. 다 삭제했어요. 이거 문 어쩔 필요 없으니까 문 지우고. 형이 저한테 뭐라 하셔서. 일단 뭐 이런 기본적인 건 다 꺼내놔야 되는데. 침대를 어디. 이렇게 해서 이렇게 해놓고. 이렇게. 좋다. 너무 근데 행한데? 이런 걸로 좀 꾸미자. 이거 말고 이런 것도 괜찮아.